ఫ్యాక్ట్ నెంబర్ 1 వచ్చేసి ఫ్రెండ్స్, మనము ఎన్నో రకాల ట్రీస్‌ని చూసే ఉంటాం. ఎన్నో రకాల చెట్లను కూడా కట్ చేసే ఉంటాం. కానీ ఎప్పుడైనా మనం ఒక చెట్టుని కట్ చేసినప్పుడు, ఆ చెట్టు నుండి రక్తం రావడం చూసారా? మీకిక్కడ కనిపిస్తుంది కదా! ఈ చెట్టులోని మనం ఏ భాగాన్ని కట్ చేసినా కానీ, చిన్న ఆకును కూడా కట్ చేసినా కానీ బ్లడ్ అనేది వస్తుందట. ఇదే ప్రపంచంలోనే అత్యంత అద్భుతమైన ట్రీ. బ్లడ్ కారే ట్రీ ఫ్రెండ్స్. ఫ్యాక్ట్ నెంబర్ 2. క్రొకడైల్స్ గురించి తెలియని వారు ఎవరైనా ఉంటారు అనుకుంటే ఎవరు ఉండరు. క్రొకడైల్స్ అంటే మనందరికీ తెలుసు నీటిలో ఉంటాయని. అలాంటి క్రొకడైల్స్ ఎప్పుడు మనం నాన్ వెజిటేరియనే అనుకుంటాం. కానీ ఇక్కడ చూస్తున్నాం ఈ క్రొకడైల్ మాత్రం వెజిటేరియన్ క్రొకడైల్. ఇది మెట్ బేబియా. ఇది కేరళలో నివసిస్తుంది. మన ఇండియాలో ఫ్రెండ్స్. ఈ క్రొకడైల్ మాత్రమే వెజ్ మాత్రమే తింటుందట. ఎలాంటి నాన్ వెజ్ కూడా ముట్టదట ఈ క్రొకడైల్. ఫ్యాక్ట్ నెంబర్ 3. మీరు ఎప్పుడైనా క్యాండిల్ వెలిగినప్పుడు ఒకటి గమనించారా? మనం కొవ్వొత్తి ఎగిలించినప్పుడు ఎప్పుడైనా కానీ కొవ్వొత్తి యొక్క లైట్ ఉంటుంది కదా! అది మనకి నీడలా కనిపియదు. అది ఎందుకు అని మీకు తెలుసా? ఎప్పుడైనా మీరు ఆలోచించారా? ఇది మాత్రం అత్యంత అద్భుతమైన ఫ్యాక్ట్ ఫ్రెండ్స్. అది సోర్స్ ఆఫ్ లైట్ కాబట్టి దాని యొక్క నీడని మనం గమనించలేం. ఇప్పుడు మనం ఫ్యాక్ట్ నెంబర్ 4 గురించి తెలుసుకుందాం. మనకెన్నో శతాబ్దాల నుండి ఒకటి థాట్ వచ్చేసి ఉంటుంది. కోడి ముందా? గుడ్డు ముందా? అని చాలా రకాలుగా ఆలోచనలు వస్తూనే ఉంటాయి. కానీ దానికి కేవలం జవాబు ఏంటిదంటే గుడ్డే ముందట ఫ్రెండ్స్. ఫస్ట్ అసలు చికెనే కాదట. అది ఒక బర్డ్ అట. ఒక గుడ్డుని పెడితే అందులో నుండి వచ్చిందే ఈ చికెన్. ఈ చికెన్ ఇప్పుడు ఎంతో ఫేవరెట్ ప్రతి ఒక్కరికి. నాకు కూడా అనుకోండి. మీకు కూడా ఫేవరెట్ అయితే ఫేవరెట్ అని కామెంట్ సెక్షన్‌లో తెలియజేయండి. మీకు క్రాబ్స్ అంటే ఏంటిదో తెలుసా అనుకుంటున్నాను. క్రాబ్స్‌కి ఒకటి సెపరేట్ బ్రిడ్జ్ అండ్ టన్నెల్స్ ఉన్నవి. అవి ఏ కంట్రీలో మీకు తెలుసా? ఆస్ట్రేలియాలోని కేంబ్రిడ్జ్ సిటీలో ఈ క్రాబ్స్‌కి సెపరేట్ టన్నెల్స్ అండ్ బ్రిడ్జెస్ కట్టించారు. అవి స్వేచ్ఛగా తిరగడానికి. ఇప్పుడు మనం ఫ్యాక్ట్ నెంబర్ 5 గురించి తెలుసుకుందాం. మనం భూమి మీద ఎన్నో ప్రదేశాలు చూసే ఉంటాం. కానీ ఇప్పుడు నేను మీకు చెప్పే ప్రదేశం మాత్రం అత్యంత ప్రమాదకరమైన ప్రదేశం. జోన్ ఆఫ్ సైలెన్స్ అని మీరు పేరు వినే ఉంటారు అనుకుంటున్నాను. ఈ జోన్ ఆఫ్ సైలెన్స్‌లో ఎలా అంటే మీకు రేడియస్ పనిచేయవు, వాయిస్ పనిచేయదు, ఏం పనిచేయవు. సైలెంట్‌గా ఉంటుంది. కంపాసెస్ గనక మనం డైరెక్షన్ కోసం తీసుకెళ్తే మొత్తం వయలేట్ అయితూ పోతూ ఉంటాయి. అలాంటి ఈ జోన్ ఆఫ్ సైలెన్స్ ఎక్కడుంది అంటే మెక్సికో సిటీలో ఉంది ఫ్రెండ్స్. ఇప్పుడు మనం ఫ్యాక్ట్ నెంబర్ 6 గురించి తెలుసుకుందాం. కరోనా వైరస్. ఈ కరోనా వైరస్ గురించి ప్రతి ఒక్కరికి తెలుసనే అనుకుంటున్నాను. ఫస్ట్ ఈ కరోనా వైరస్ ఎవరికొచ్చిందంటే 57 ఇయర్స్ ఓల్డ్ మ్యాన్‌కొచ్చింది. వుహాన్ సిటీలో ఉన్న ఈ వ్యక్తికొచ్చింది. తర్వాత ప్రపంచాన్నే మొత్తానికి దడలు పుట్టిస్తుంది ఈ కరోనా వైరస్. ఇంకా ఇది కంటిన్యూ అవుతూనే ఉంది. దీనికి ఎప్పుడు వ్యాక్సిన్ వస్తుందో కూడా తెలియదు. ఇప్పుడు మనం ఫ్యాక్ట్ నెంబర్ 7 గురించి తెలుసుకుందాం. మనం కంట్రీలలో చాలా వాటర్ వేస్ట్ అయిపోతూ ఉంటాయి. కానీ జపాన్‌లో మాత్రం వాళ్ళొక కొత్త టెక్నిక్‌ని కనుక్కున్నారు. ఎప్పుడైతే వాటర్ వేస్ట్ అవుతూ పోతా ఉంటాయో, అప్పుడు వాళ్ళేం చేశారంటే, రోడ్స్ పైన కూడా వాటర్ స్టోర్ అవ్వడానికి ఒక మిషన్స్ అనేటివి కనుక్కున్నారు. తర్వాత ఈ వాటర్‌ని వాళ్ళు ఎలా యుటిలైజ్ చేసుకుంటారంటే, ఆ స్ట్రీట్‌లోని రోడ్స్‌ని క్లీన్ చేయడానికి మళ్ళీ ఈ వాటర్‌ని ఉపయోగిస్తూ ఉంటారు. ఇప్పుడు మనం ఫ్యాక్ట్ నెంబర్ 8 గురించి తెలుసుకుందాం. ఒక 7 ఇయర్స్ ఓల్డ్ బాయ్ 100 మీటర్స్‌ని ఎంత టైంలో పరిగెత్తగలరు అని మీరు అనుకుంటున్నారు? ఒక ఇప్పుడు వినక ముందు ఒక్కసారి కామెంట్ సెక్షన్‌లో మీరు తెలియజేయగలిగితే చాలా బావుంటుంది. నేనిప్పుడు మీకు ఆన్సర్ రివీల్ చేస్తాను. ఇక్కడ మీకు కనిపిస్తున్న అబ్బాయి దాదాపు 13.28 సెకండ్స్‌లలో 100 మీటర్స్ రన్నింగ్ రేస్‌ని ఫాస్టెస్ట్‌గా కంప్లీట్ చేసి రికార్డు నెలకొల్పాడు. ఇప్పుడు మనం ఫ్యాక్ట్ నెంబర్ 9 గురించి తెలుసుకుందాం.